नर्सापूर निजकवर्गे कांग्रेस पार्टी भारी मेजारी तो गेलव खाएं कांग्रेस अभ्यर्थि आवल राजरेड्डी बीआरएस पार्टी नायक दोचुकान दाचुमे तप प्रजेमी लेदान तेलंगा इच्छा सोनियमने वेपोट पड़ी गदने सीएम केसीआर को प्रजु एन कुद्धि चबार नर्सापूर कांग्रेस पार्टी अभ्यर्थि आवल राजरेड्डी तो प्रतिनिधि जाड़े लक्ष्मण फेस टू फेस नमस्ते मुझे टीजे न्यूज की स्वागत सुस्वागत प्रजेंटते मैं मेदक जिला नर्सापूर निजकवर्ग में उन्मु इकंगा राष्ट्र व्याप्त चूसा एक् चूसा मैं एलक्षन हड़ाबीड़ जो मैं प्रजेंटते कांग्रेस अभ्यर्थी एमएलए आवल राजरेड्डी गारो उन्मु नमस्ते अना नमस्ते प्रजेंटते प्रचार सा प्रचार चला बहुत ब्रह्मांड प्रजु प्रचार स्वीक मरी प्रज प्रभुत् पट तीव्र असंतप्ति मरी वालू निर्लक्षण गुरी भावना चला उ प्रभुत् गे दाने आलोचन वाल स्पष्ट कनबड़ना मोदी मन कर्नाटक नीचे ऊपर ऊपर दीन पर अभिप्राय प्रजल व्यतिरेकता अभी कर्नाटक नीचे वा मैं इंक गेलिंदा मोता तीव्रम व्यतिरेकता स्पष्ट कनबड़ी प्रजल मैं इक मैं चूस्ना केटीआर गारु मैं रीसेंट मैं प्रियांका रेड्डी कावच्छ सुनील बोड़ा सुनील कावच्छ अला विद्यार्थी आत्महत्या वाली स्पंदर मैं रीसेंट मैं गंगावती षो मई विलेज षो अला वीडियो चिकन मुखन मंजी दिंक वीडियो दीन पर अभिप्रा वालक प्रजल कष्ट पट प्रजल समस्या पट आसक्ति अने वाल आसक्ति अंत धनार्जन मरी एला धना मन अभवाले भोगने दिन श्रद्ध इला प्रजा कषाल सा बतक दीद वाल मरी वाले जीवित मैं वाल वाल आने वो एवरू अने दाने वालक श्रद्ध ले मैं गेल प्रजा को हामी संक्षेम पथकावते अवी वाल संक्षेम पथकाली ओटल दंडा की एन कृषि अदे कांग्रेस पार्टी पेटना गतमेंट संक्षेम पथकाल इपू मे प्रकट आर ग्यारंटीलो अभी सा मेलचे सा कुटा आदकने विधा उबी मे संक्षेम पथकावते इपू आर ग्यारंटीलो मे प्रकटो अभी तूचा तपक प्रती मनि की अंदेला चवरी मनि की पार्टी अतीत वर्ग अतीत कुल अतीत अंदर की प्रती सा अंदे विधा मे चर्क मैं अदे मैं सीएम केसीआर अनेटी इदे तेलंगाना राष्ट्र अम्म सोनिया राष्ट्रमस्ते पार्टी कांग्रेस पार्टी में विलीनम से केसीआर स्वयं यह रोज कांग्रेस पार्टी ने तिटन जो अब व्यतिरे वाल नैजमदी मरी आ रोजुण प्रकट आम देवत तो बोलचिं साक्षात् वील कुटा पड़ आम आम अभिनंदर मल्ली तेलंगाना साधन मुख्यमु तरवा राजकीय संबंध ले विलीनम अवी माट तपिं अधिकार दाहम धनार्जन ने ध्येय का पनचे अन्नी वर्ग अन्नी सा अन्नी कुल अन्नी वर्ग पेद बड़ अंदर वंचंगा संपदन अंत दोचकोनी आये इंट्कना इप्ड एन कंदर्भंग संपदन दी मल्ल इदे वर्ग मध्य विद्वेश रेचोटी वैषम्या रेचोटी वीलू ओटू दंडकने कार्यक्रम चपटिजु रैत विषय में प्रजदारी पट्टे पद्धति आये पनचे अट्ले कुल मध्य चाल वैषम्या वाल मध्य कंफ्यूजन क्रियेटी लब्धि पंदा चूस्ना रैत पटना रईत बंद इतनी वाल प्रजा को मतलब प्रचार रईत बंद वस्तु రైతు బంధు కాంగ్రెస్ కూడా ఇప్పుడు ఆరు గ్యారెంటీలో రైతు బంధు 15000 రూపాయలు కాంగ్రెస్ కూడా ప్రకటించింది అంతే కాకుండా కాంగ్రెస్ ఇయాల గిట్టుబాటు ధర విషయంలో 500 రూపాయలు బోనస్ కూడా ప్రకటించింది ఇక్కడ గిట్టుబాటు ధర ముఖ్యం గిట్టుబాటు ధర వలన రెండు పంటలకు ఒక రైతుకు క్వింటాల్ ఎకరాకు 25000 అధిక అదనమైన ఆదాయంగా సమకూరబోతుంది అది ముఖ్యం అది ఆయన గర్వంగా గౌరవంగా తీసుకునే ఆయన పండించిన పంటకు తీసుకునే సొమ్ము అది కానీ 15000 రూపాయలు అనేది ప్రభుత్వం ఇచ్చేది కానీ ఇప్పుడు ఈ రోజు 15000 రూపాయలు మళ్ళీ 25000 రూపాయలు ఈ గిట్టుబాటు ధర మీద వచ్చేదంతా ఒక రైతుకు 50000 ఆదాయం సమకూరుస్తుంది 40000 ఆదాయం సమకూరుస్తుంది కాంగ్రెస్ ప్రభుత్వం
మరి అదే విధంగా కాకుండా మనం చూస్తున్నాం సార్ తెలంగాణ రాష్ట్రంలో ఎక్కడ చూసినా ఒక కాంగ్రెస్ పార్టీ అనేది మంచి పేరు ఉంది తెలంగాణ రాష్ట్ర సోనియమ్మ ఇచ్చినందుకు మరి ఈ రోజు మీ ఇక్కడ ప్రజలు ఏందంటే తెలంగాణ రాష్ట్రవ్యాప్తంగా బీజేపీ ఎమ్మెల్యే గాని ఎంపీ గాని ఎవరు వచ్చినా వాళ్ళకి నిరసన కార్యక్రమం తెలుపుతున్నారు మరి మీకు మీ పార్టీకి గాని ఇలాంటి ఏమైనా కార్యక్రమం నిరసన కార్యక్రమం ఇక్కడ నియోజకవర్గం కావచ్చు తెలంగాణ రాష్ట్రంలో ఎక్కడైనా కావచ్చు ఇలాంటి కార్యక్రమం నిరసన కార్యక్రమం తెలుపుతున్నారు ప్రజలు మా ప్రచార రథం పోతేనే ఎవరు ఉన్నారు దానిలో నాయకుడనే చూడకుండానే బయట నుంచి చేతులు ఊపడం వాళ్ళు రిసీవ్ చేసుకోవడం వాళ్ళ కళ్ళల్లో ఆనందం కనబడడం మా కాంగ్రెస్ జెండా కనబడతనే ఆనందంతో ఉరకలెత్తుతున్నారు కాబట్టిగా నిరసన తెగలకు మాకు తావే లేదు మరి నిజంగా ఎందుకోసం అంటే మొన్న రీసెంట్ గా నిన్న పోయిన వెళ్ళాను వరంగల్ జిల్లాను కూడా వాళ్ళు ఏందంటే ఒక మాట అన్నారు నాకు ఇంద్రమ్మ లేని ఊరు లేదని చెప్తున్నారు దీనిపై మీ అభిప్రాయం అవును ఈ రోజు ఇందిరమ్మ ఇల్లు ఏ ఊర్లను రాండమ్ గా అడగండి మీ ఊర్లో ఇందిరమ్మ ఇల్లు వచ్చినాయా రాలేవా అని అడగండి కాంగ్రెస్ ప్రభుత్వంలో వచ్చినాయని చెప్పకపోతే అడగండి ఆ ఊర్లో పోయి మేము మాట్లాడగం అంటే ఏదైతే ఇందిరమ్మ ఇల్లు ఏదైతే పెట్టారు ఇది రోజు డబుల్ బెడ్రూమ్ దానికి కాపీ పేస్ట్ అనుకోవాలన్నా ఇప్పుడు మన మొన్న రీసెంట్ గా కేసీఆర్ గారు 5 లక్షలు అనడం మన హరీష్ రావు గారు 3 లక్షలు అనడం ఇప్పుడు కూడా కన్ఫ్యూజన్ ఉంది అసలు ఎన్ని లక్షలు ఇస్తారో అనేది తెలియదు వాళ్ళు పూర్తిగా విఫలమైపోయారు రెండు పర్యాయాలు వాళ్ళకి అధికారం ఇచ్చారు ఒక్కటంటే ఒక ఇల్లు ఇయ్యలేకపోయారు కనీసం లాస్ట్ చెప్పిన వాళ్ళ 3 లక్షలు కూడా ఇయ్యలేకపోయారు 10 సంవత్సరాల కాలంలో మరి ప్రజలు ఏమవుతారండి 10 సంవత్సరాలనే చాలా సమయం ఈ 10 సంవత్సరాలు సరిపోలేదు ఒక ఇల్లు ఇవ్వడానికంటే ఇది పూర్తిగా విఫలమైనట్టే కదా ఇంటికి ఒక ఉద్యోగం ఉన్నారు ఇలాంటి చాలా విషయాలు ఉన్నాయి సార్ ఉద్యోగం సంగతి పక్కనే నువ్వు చెప్పిన ఇల్లు ఇయ్యలేదు ఈ ఉద్యోగాల సంగతి అయితే ఆయన ఎప్పుడో మర్చిపోయిండు నోటిఫికేషన్లు ఎప్పుడో మర్చిపోయిండు అసలు ఆల్రెడీ యువకులు అనే వాళ్ళు ఆయన మీద హోప్స్ ఎప్పుడో బంద్ చేశారు ఈ రోజు ఆయన గద్దె దించడానికి ప్రధాన కారణం యువకులే ఓకే సార్ యువకులు అంటున్నారు ఫైనల్ గా మీరు ఏంటంటే యువకులకు మీ తరపు నుంచి మీ పార్టీ తరపు నుంచి ఎలాంటి సపోర్ట్ ఉండబోతుంది మేము ఆల్రెడీ మా మేనిఫెస్టోలో ప్రకటించాం 2 లక్షల ఉద్యోగాలు మేము సాలిన సంవత్సరానికి మేము ఆ ఉద్యోగాలను కూడా భర్తీ చేయబోతున్నాం జాబ్ క్యాలెండర్ రిలీజ్ చేయబోతున్నాం ప్రతి సంవత్సరం వాళ్ళకు ఖచ్చితంగా ప్రతి చదువుకున్న యువకుడు ఎవరున్నా వాళ్ళను ప్రభుత్వాల్లో కానీ ప్రభుత్వ అనుబంధ సంస్థల్లో కానీ ఎక్కడైనా వాళ్ళందరికీ కూడా ఉద్యోగాలు కల్పించే బాధ్యత కాంగ్రెస్ పార్టీ తీసుకుంటుంది ఓకే సార్ థ్యాంక్ యూ ఫైనల్గా మీరు చెప్పేది ఏంటంటే మీ నియోజకవర్గ ప్రజలకు మీ నుండి ఎటువంటి హామీ ఇస్తున్నారు ప్రతి సంక్షేమ పథకం ఏదైనా ప్రతి పథకం చిత్తశుద్ధితో పనిచేసి పార్టీలకు అతీతంగా వర్గాలకు అతీతంగా అర్హులైన ప్రతి ఒక్కరికి ఈ ఫలాలు అందించేలా చూడడం ఇక్కడ పట్టణం మా నర్సాపూర్ పట్టణం పూర్తిగా నిర్లక్ష్యానికి గురైంది గత పాలకులే కానీ ఈ పాలకులు ఎవరైనా కానీ దీన్ని పట్టించుకున్న పాపాన అవ్వలేరు మున్సిపాలిటీ అయిన పేరుకి కానీ గ్రామ పంచాయతీ కంటే అధ్వానంగా ఉన్నది గ్రామ పంచాయతీ నిధులు వస్తే ఎంత తక్కువ నిధులు వస్తే ఉంటుందో అంతకంటే అధ్వానంగా ఉన్నది కాబట్టి ఈ పట్టణాన్ని అభివృద్ధి చేయడం లక్ష్యం అట్లే మౌలిక వసతులు నియోజకవర్గం వ్యాప్తంగా కల్పించడం ఇండ్లు లేని వారికి ఇండ్లకు సహా ఇండ్లు మేము ఇందిరమ్మ పథకం కింద 5 లక్షలు ఇస్తామని అవి అందరికీ అందేలా చూడడం మరి ఈరోజు నిరుద్యోగ వృత్తి ఉన్నది మరి ఇలాంటివన్నిటి కూడా మనం అందరినీ ఆదుకొని ప్రతి కుటుంబానికి వాళ్ళు వెలుగులు తీసుకురావాలని ఆలోచన ఫైనల్గా మీకు ఎవరు పోటీ అంటారు ఇక్కడ బీఆర్ఎస్ పోటీ ఓకే సార్ థ్యాంక్ యూ సో మచ్ చూస్తూనే ఉండండి మిత్రులారా ఏదైతే మనం చూస్తున్నామో ఏదైతే టీజీఎన్ న్యూస్ చూస్తూనే ఉండండి ఏదైతే మనం అన్న చెప్తున్నారో ఖచ్చితంగా మాకు పోటీ ఖచ్చితంగా బీఆర్ఎస్ ఉండబోతుంది ఇక్కడైతే ఏదైతే నర్తపూర్లో మనం కనిపిస్తుందో మరి కాంగ్రెస్ బీఆర్ఎస్కి పోటా పోటీ ఉండబోతుందని తెలియజేస్తున్నారు మరి చూస్తూనే ఉండండి కెమెరామెన్ రాజస్తో నేను మీ జాడే లక్ష్మణ్.